السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فأوصيكم ونفسي بتقوى الله عز وجل، فقد قال الله تعالى في كتابه العزيز: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ޘަނާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް ޝަރީކަކު ނުވާ ކަމަށާ، މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ، އެކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ ޞަޙާބީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އާމީން. ﷲ ގެ އަޅުތަކުންނޭ! މިއަޅާގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތްކުރަން. އަދި ފުރިހަމަ ކިޔަމަންތެރިކަމަކުން ﷲ އަށް ކިޔަމަންތެރިވުމަށް ގޮވާލަން. ﷲ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށެވެ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގައި މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެވެ. މުސްލިމް އަޚުންނޭ! ރަޙްމަތާ ފާފަ ފުއްސެވުމާ ނަރަކައިން ދިންނެވުމުގެ މައްސަރު އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔުމުގެ ވަގުތު ދާދި ގާތްވެއްޖެ. ހެޔޮގޮތުގައި މި މައްސަރުގެ ދުވަސްތައް ހޭދަކުރި މީހަކަށް އުފާވެރިކަމާ ބާއްޖަވެރިކަން ހުރި. އަދި މި މައްސަރުގެ ދުވަސްތައް އެންމެ އެދެވޭ ގޮތެއްގައި ހޭދަ ނުކުރެވުނު މީހަކަށް ހިތާމަ ހުރި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، رغم أنف رجل دخل عليه رمضان ثم انسلخ قبل أن يغفر له. މާނައީ، ރަމަޟާން މަސް އެމީހަކާ ބައްދަލުވެ، އެ މަސް ނިމުނު އިރު އެމީހެއްގެ ފާފަ ނުފުއްސެވުނު މީހާ ނިކަމެތިވެ ގެއްލި ހަލާކުވެއްޖެ. މުސްލިމް އަޚުންނޭ! ރޯދަވެރިޔާ ވުޟޫ ކުރާއިރު، އަރުތެރެއަށް ފެންފޮދެއް ހިނގައިދާނެތީ ޖެހިލުންވެ ފަރުވާތެރިވާ ވަރަށްވުރެ ބޮޑަށް، ބޮޑެތި ފާފަތަކާ، ފާޙިޝް ޢަމަލުތަކާ ދުރުހެލިވުމަށް ފަރުވާތެރިވާން ޖެހޭ. ރޯދާގެ ސަވާބު ފުރިހަމަޔަށް ލިބިގަތުމަށްޓަކާ، ނަމާދު އެޅުމާ، އޮޅުވާލުމާ، ދޮގު ހެދުމާ، ހުތުރު ބަހުން ވާހަކަދައްކާ ޒުވާބު ކުރުމާ، އަނިޔާވެރިވުމާ، ޚިޔާނާތްތެރިވުމާ، މަކަރާ ޙީލަތް ހެދުން ފަދަ ކަންކަމުން ދުރުހެލިވާން ޖެހޭ. މިހިރީ އަހަރުމެން އަބަދާ އަބަދުމެ އެއިން ރައްކާތެރިވާން ޖެހޭ ނުބައިކަން ބޮޑު ޢަމަލުތައް. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔުމަށް ތައްޔާރުވާއިރު، އަމިއްލަ ނަފްސާ ކުރަންޖެހޭ ސުވާލަކީ، މި ރަމަޟާން މަހުގެ ފައިދާ ލިބިގަނެވުނީ ކިހާ މިންވަރަކަށްތޯ؟ އަޅުތަކުން ޚާލިޤުވަންތަ ﷲ އަށް ތަޤްވާވެރިވުމަކީ، ރަމަޟާން މަހު ރޯދަ ފަރުޟު ކުރެވުނު އެންމެ ބޮޑު ޙިކްމަތް ކަމުގައި ވީ ހިނދު، އެ ތަޤްވާވެރިކަން އަޅުގަނޑުމެންނަށް ޙާޞިލުވީ ކިހާ މިންވަރަކަށްތޯ؟ ތަޤްވާވެރިވުމަކީ، ﷲ ގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ، އެކަލާނގެ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވުން. އަދި ﷲ ގެ ކޯފާ ޢަޛާބުން ރައްކާތެރިވުމަށްޓަކާ، އެކަލާނގެ ރުއްސަވާ ގޮތުގަ ދުނިޔޭގެ ވަގުތުތައް ހޭދަކުރުން. މުސްލިމް އަޚުންނޭ! އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަކީ ރަމަޟާން މަހު އަޅުކަމުގަ ވަރަށް ހީވާގިކޮށް އުޅުނު ބައެއް. ރަމަޟާން މަހު ނިކަމެތީންނަށް ހޭދަކުރުމާ، ފަރުޟު ފަސް ނަމާދު ބަރާބަރަށް އަދާކުރުމާ، ތަރާވީޙު ނަމާދު ކުރުމާ، ދަމު ނަމާދު ވެސް ކޮށް އުޅުނު ބައެއް. ނަމަވެސް، އެއަށްފަހު ޢީދު ނަމާދާއެކު އަޅުކަމަށް އަލްވަދާޢު ކިޔާކަން ފާހަގަ ކުރެވޭ. މިހެން ވުމުން، އެބައިމީހުންނަކީ ރަމަޟާން މަހަށް އަޅުކަން ކުރި ބައެކޭ ހީވާ ކަހަލަ. އެހެނީ، ހަމަ އެ މަސް ނިމި ދިޔުމާއެކު، ނަމާދާ ﷲ ގެ މަގުގަ ހޭދަކުރުމާ ޒިކުރު ކުރުން ފަދަ އަޅުކަންތަކުން އެބައިމީހުން ދުރުވެގަނޭ. މުސްލިމް އަޚުންނޭ! ރޯދަމަހަށް ފަހުގަވެސް އަޅުކަން ކުރުމުގަ ދެމިތިބެން ޖެހޭ. އަޅުގަނޑުމެން ތާ އަބަދު އަޅުކަން ކުރަން ޖެހެނީ، ރަމަޟާން މަހުގަވެސް އަޅުކަން ކުރި އަޅުގަނޑުމެންގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއީ އަޅުގަނޑުމެން ހައްދަވާ ރިޒްޤު ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް ދެއްވާ ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭ! ރަމަޟާން މަހު ﷲ ތަޢާލާގެ ވަޖްހުފުޅު އަދާގެން ހެޔޮ ގޮތުގަ ރޯދަ ހިފާ، ރޭ އަޅުކަންކޮށް، ހެޔޮ ޢަމަލުތައް ކޮށް އުޅޭ މީހާވެސް، އެކަންތައްތަކާމެދު ބޮޑާވެގަންނާކަށް ނުޖެހޭ. އޭގެ ބަދަލުގަ އޭނާއަށް އޮތީ ހެޔޮ ޢަމަލުތައް ކުރުމުގެ ތައުފީޤު ﷲ ދެއްވި ކަމަށްޓަކާ އެކަލާނގެއަށް ޝުކުރުކޮށް، އޭނާގެ އެ ޢަމަލުތައް ﷲ ޤަބޫލު ކުރައްވާތޯ ދުޢާ ދެންނެވުން. މުސްލިމް އަޚުންނޭ، ރަމަޟާން މަހު ރޯދަ ހިފާ، ހެޔޮ ޢަމަލުތައް ކުރުމުގެ ތައުފީޤު ލިބުނު މީހަކަށް އުފާވެރިކަމުގެ ޚަބަރު ހުރި. ރަމަޟާން މަސް މިވަނީ ތަޤްވާވެރިކަމާ ހެޔޮ ޢަމަލުތައް ކުރުމަށް ތިބާ މަގުފަހިކޮށްދީފަ. ރަމަޟާން މަސް މިވަނީ މުޅި އަހަރުގަ ތިބާއަށް ބޭނުން ކުރެވިދާނެ ރޫޙާނީ ހަކަތައެއް އުފައްދާދީފަ. މި ހަކަތާގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ދަންނަވަން. ރަމަޟާން މަހަކީ ހެޔޮކަމުގެ މޫސުމަކަށް ވާތީ، އެ މަހުގަ ޞާލިޙު ޢަމަލު ކުރުމަށް ޝައުޤުވެރިވީ ފަދައިން، ރަމަޟާން މަސް ނިމުމުން ވެސް ހެޔޮ ޢަމަލުތައް ކުރުމުގަ ދެމިހުރުމަށް ދަންނަވަން. މުއުމިނުންގެ ސިފަޔަކީ އެއީ، ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް އިރުޝާދު ދެއްވާފަ ވަނީ، ކިތަންމެ ކުޑަ ނަމަވެސް، ރަނގަޅު ހެޔޮ ޢަމަލެއް ނަމަ، އެކަން ކުރުންމަތީގަ ދެމިތިބުމަށް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވޭ، أحب الأعمال إلى الله أدومها وإن قل. މާނައީ، ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ، އޭގެ މިންވަރު ކިތަންމެ ކުޑަ ކަމުގަ ވިޔަސް، މެދުކެނޑުމެއްނެތި ކުރެވޭ ހެޔޮ ޢަމަލެވެ. މި ބަސްފުޅުން އެނގެނީ، ކުރާ ހެޔޮ ޢަމަލުތަކުގެ މަތީގަ ސާބިތުވެ ތިބުމުގެ މުހިއްމުކަން. ވީމާ، ރަމަޟާން މަހު ކުރަމުން ގެންދިޔަ ހެޔޮ ޢަމަލުތައް ހުއްޓާ ނުލައްވާ، ކުޅަދާނަވީ މިންވަރަކަށް އެކަންކަން ކުރެވޭތޯ ބައްލަވާ. މުސްލިމް އަޚުންނޭ، ތިބައިމީހުންނަށް ދުނިޔޭގަ ލިބިފަ މިވާ ކުޑަ ދުވަސްކޮޅުގަ ހެޔޮ ޢަމަލު ކުރުމަށް އަވަސްވެގަންނާށޭ. ބުއްދިވެރިޔަކީ އެމީހާގެ ނަފްސު ކިޔަމަންކޮށް، މަރުވުމަށްފަހު އޮތް ޙަޔާތަށް ތައްޔާރުވާ މީހާ. އަދި ނުކުޅެދުންތެރިޔަކީ އެމީހާގެ ހަވާ ނަފްސު އެދޭހާ ކަމަކަށް އިޖާބަ ދިނުމަށްފަހު، ﷲގެ ޙަޟްރަތުން ފޮނި އުއްމީދުތައް ކުރާ މީހާ. މުސްލިމް އަޚުންނޭ، ރަމަޟާން މަހަށް ފަހުގަވެސް ކިޔަމަންތެރިވުމުގަ ދެމިތިބުމުގެ ތައުފީޤު ލިބުމަކީ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރެއްވި ކަމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން ވާ ޢަލާމާތެއް. އަޅަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަން ވުމަށް ކުރާ ޢަމަލުތަކުގެ ތެރެއިން އެންމެ ހެޔޮ ޢަމަލަކީ، އޭނާގެ މައްޗަށް ﷲ ފަރުޟު ކުރެއްވި ފަސް ނަމާދު. އަދި އެހެނިހެން ވެސް ފަރުޟު ވާޖިބުތައް، އެއަށްފަހު ސުންނަތް ކަންތައްތައް. ފަހެ ރަމަޟާން މަސް ނިމުމަށް ފަހުގަވެސް ފަރުޟުތަކަށް ރައްކާތެރިވާން ޖެހޭ. ޤުރުއާން ކިޔަވަމާ، ރޭ އަޅުކަން ކުރަމާ. ސުފްޔާން އިބްނު ޢަބްދުﷲ ޘަޤަފީ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ ﷲގެ ރަސޫލާއޭ، އިސްލާމް ދީނުގަވާ ކަންތައްތަކުގެ ތެރެއިން ކަލޭގެފާނުގެ އަރިހުން ފިޔަވާ އެހެން އެއްވެސް މީހެއްގެ ގާތުގަ އެކަމަކާމެދު އިތުރަށް އަހަން ނުޖެހޭ ފަދަ ބަހެއް ތިމަން ކަލޭގެފާނަށް ވިދާޅުވެ ދެއްވާށެވެ. އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، قل آمنت بالله ثم استقم. މާނައީ، ތިބާ އަހަރެން ﷲއަށް އީމާން ވެއްޖައީމުއޭ ބުނެ، ދެން އެގޮތުގަ ސާބިތުކަންމަތީ ޤާއިމްވެ ހުންނާށެވެ. އޭގެ މާނަޔަކީ، އިސްލާމް ދީނުގަ ކުރަން އަމުރު ކުރައްވާފައިވާ ކަންތައްތައް ކުރުންމަތީ ދެމިހުންނާށެވެ. މުސްލިމް އަޚުންނޭ، ﷲގެ އަޅަކަށް ލިބޭނެ އެންމެ ފުރިހަމަ ނިޢުމަތަކީ، އޭނާގެ ޢަޤީދާއާ ބަހާ ޢަމަލުން އިސްލާމް ދީނުގަ ވަރުގަދަޔަށް ހިފެހެއްޓުން. އެފަދަ މީހުންނަށް ﷲ ނިޢުމަތްތައް ދެއްވާނެ. ﷲ ވަޙީކުރައްވަނީ، إن الأبرار لفي نعيم. މާނައީ، ހަމަކަށަވަރުން ހެޔޮލަފާ ކިޔަމަންތެރިވަނީ ނިޢުމަތްތަކުގައެވެ. އެއީ، މި ދުނިޔޭގަ އެކަންޏެއް ނޫން، ދެ ދުނިޔޭގަވެސް އެބައިމީހުންނަށްޓަކާ ﷲ ތަޢާލާ ނިޢުމަތާ ރަޙްމަތް ލިޔުއްވާފަވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި، للذين أحسنوا في هذه الدنيا حسنة ولدار الآخرة خير ولنعم دار المتقين. މާނައީ، މި ދުނިޔޭގަ ހެޔޮކޮށް ކަންތައް ކުޅަ މީހުންނަށް ހެޔޮ ދަރުމަ ހުއްޓެވެ. އަދި އާޚިރަތުގެ ގޮވެތި ހެޔޮކަން ބޮޑުކަން ކަށަވަރެވެ. އަދި ތަޤްވާވެރިންގެ ގޯތީގެ މޮޅުކަމާއެވެ. މި އާޔަތުގެ މާނައިން ދޭހަވާ ގޮތުގަ، ﷲ އަށް އީމާންވެ ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިތިބޭ ބަޔަކަށް ދެދުނިޔޭގާވެސް ހިތްހަމަޖެހުމާ ނިޢުމަތްތައް ދެއްވާނެ. މުސްލިމް އަޚުންނޭ! މިއަދު ﷲ ތަޢާލާގެ މިންވަރުފުޅުން މިވަނީ ވަރުގަދަ އިމްތިޙާނަކާ ކުރިމަތި ކުރައްވާފަ. މިކަމުން ސަލާމަތްކޮށްދެއްވުން އެދި ކުރަންވީ ފުރަތަމަ ކަމަކީ ކެތްތެރިވުން. އެއާއެކު ފަރުޟު ފަސް ނަމާދަށް ފަރުވާ ބެހެއްޓުމާ، ގިނަގިނައިން ފާފަ ފުއްސެވުމަށް އެދި ދުޢާ ކުރުމާ އެކު ސަބަބުތަކުގާ ހިފުން. ސަބަބުތަކުގާ ހިފުމަކީ ބޭސް ކުރުން އެކަންޏެއް ނޫން. އޭގެ އިތުރުން ކަމާބެހޭ އިދާރާތަކުން ދޭ އިރުޝާދުތަކާ އެއްގޮތަށް ޢަމަލު ކުރުން ވެސްމެ. ސައިބޯނި ލައިގެން އަތްދޮވުމާ، ޢާންމު ސާފުތާހިރުކަމާ، ގައިދުރުކަން ބެހެއްޓުމާ، ޟަރޫރީ ބޭނުމެއް ޖެހިގެން މެނުވީ ގެއިން ބޭރަށް ނުނުކުތުން. މިފަދަ ދަނޑިވަޅުތަކުގާ ދަތި ޙާލުގާ ޖެހިފާވާ މީހުން ވެސް މާޔޫސް ވާކަށް ނުޖެހޭ. އަދި ﷲ ގެ ޙަޟްރަތުން އަވަސް ޝިފާ، ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާނެކަން އެބައިމީހުން އަބަދުވެސް އުއްމީދު ކުރަންޖެހޭ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله، الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن محمدا عبده ورسوله الداعي إلى رضوانه، صلى الله عليه وعلى آله وأصحابه والتابعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله الذي أنتم به مؤمنون. އެންމެހާ ޙަމްދު ސަނާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަ ކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މުސްލިމް އަޚުންނޭ! ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވެ، ސިއްރާ ފާޅުގާ އެކަލާނގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ ބޯލަނބަ. އަދި އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމްގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ، އެކަލޭގެފާނު ގެންނެވި ތެދުމަގުގާ ވަރުގަދައިން ހިފަހައްޓަވާ. މުސްލިމް އަޚުންނޭ! ރަމަޟާން މަސް އަޅުގަނޑުމެންނާ އަލްވަދާޢު ކިޔާއިރު، އަދާކުރުން މުހިއްމު އެއް އަޅުކަމަކީ ފިޠުރު ޒަކާތު. އެއީ ތިމާއާ ތިމާ ޚަރަދު ދީގެން ބެލެހެއްޓުން ވާޖިބުވެގެންވާ މީހުންނަށް ޢީދު ވިލޭރެޔާ ޢީދު ދުވަހަށްފަހު ފުދި އިތުރަށް ހުންނަ އެއްޗަކުން ކޮންމެ މުސްލިމް މިނިވަނަކު ދިނުން ވާޖިބުވެގެންވާ ޒަކާތް. ވީމާ، ޢީދު ނަމާދުގެ ކުރިން ފިޠުރު ޒަކާތް ނެރުމަށް ހަނދުމަކޮށް، ނަޞޭޙަތްތެރިވެ ވަޞިއްޔަތްކުރަން. މުސްލިމް އަޚުންނޭ! ރަމަޟާން މަހުގެ ރޯދަޔަށްފަހު ޝައްވާލު މަހު ހަ ރޯދަ ހިފުމަކީ ސަވާބު ބޮޑުވެގެންވާ ސުންނަތެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، من صام رمضان ثم أتبعه ستا من شوال كان كصيام الدهر. މާނައީ، ރަމަޟާން މަހު ރޯދަ ހިފުމަށްފަހު، އެޔާ ވިދިގެން ޝައްވާލު މަހުން ހަ ރޯދަ ހިފާ މީހާ މުޅި އަހަރު ރޯދަ ހިފި ފަދައެވެ. މާތް ﷲ އަޅަމެންނަށް ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. މުސްލިމް އަޚުންނޭ! ލޮބުވެތި ރަސޫލާއަށް ޞަލަވާތް ކިޔުމަށް މާތް ﷲ ވަނީ އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރެއްވި، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށެވެ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށެވެ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا أرحم الراحمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ ސުވަރުގޭގެ އަހުލުވެރިން ކަމުގާ ލައްވާންދޭވެ. އަޅަމެންގެ ހިތްތައް އީމާންކަމުން ޒީނަތްތެރި ކުރައްވާފާންދޭވެ. އަޅަމެންނަށް ޙައްޤު ޙައްޤު ގޮތުގާ ދައްކަވާ، އެޔަށް ތަބާވުމަށް މަގުފަހިކޮށްދެއްވާންދޭވެ. އަދި ބާޠިލު ބާޠިލު ގޮތުގާ ދައްކަވާ، އަޅަމެން ބާޠިލު ގޮތްތަކުން ދުރުކުރައްވާންދޭވެ. އަޅަމެންގެ ނިޔަތްތައް ރަނގަޅު ކުރައްވާ، އިޞްލާޙު ކުރައްވާންދޭވެ. އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، އަޅަމެންގެ ތެރެއިން ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން ނެތިކުރައްވާންދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ ބައެއްކަމުގާ ލައްވާންދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ކޮރޯނާ ވައިރަހުގެ ނުރައްކަލާ، އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެއާ މުޅި އިންސާނިއްޔަތު ރައްކާތެރި ކުރައްވާންދޭވެ. އެފަދަ ބަލިތަކުން މި ދީބު ސަލާމަތް ކުރުމަށްޓަކާ ސަރުކާރުން އަޅުއްވަމުން ގެންދަވާ ހަރުދަނާ ފިޔަވަޅުތަކުގާ ބަރަކާތްލައްވާ، މި ބަލިމަޑުކަމުން އަޅަމެން ރައްކާތެރި ކުރައްވާންދޭވެ. މިކަމާ ގުޅިގެން ރާއްޖެ ކުރިމަތިވަމުންދާ އިޤްތިޞާދީ ހީނަރުކަން ފިއްލަވާ، ރޯދި ބަރަކާތުގެ ވަސީލަތްތައް އިތުރު ކުރައްވާންދޭވެ. އިސްލާމް ދީން ޙިމާޔަތްކޮށް، ދުނިޔޭގެ ސިޔާސަތު އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާންދޭވެ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާންދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާންދޭވެ. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. اذكروا الله العظيم يذكركم واشكروه على نعمه يزدكم وادعوه يستجب لكم ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها يومئذ تحدث أخبارها بأن ربك أوحى لها. يومئذ يصدر الناس أشتاتا ليروا أعمالهم، فمن يعمل مثقال ذرة خيرا يره، ومن يعمل مثقال ذرة شرا يره. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.